విశాఖలోని అంకోసాలో సుశ్రుత ఈఎన్టీ అండ్ లేజర్ సెంటర్ ఆధ్వర్యంలో గురక మరియు ఒబిసిటీ వ్యాధులపై చక్కటి అవగాహన కార్యక్రమాన్ని సెమినార్ను నిర్వహించారు. సండే ఒక రోజంతా ఒక ప్రోగ్రామ్ డిజైన్ చేశాం. మీ అందరికీ తెలుసు, గురక అనేది సమస్య కాదనుకునే రోజుల్లో గురక అనేది ఒక సమస్యగా మారింది అనే సబ్జెక్ట్ గురించి అందరూ అంటే అన్ని రకాల డాక్టర్లు అంటే అన్ని స్పెషలైజేషన్ డాక్టర్లు ఇన్వాల్వ్ చేసి ఈ ప్రోగ్రాం రన్ చేశారు. ఇది ఈ డిసీజ్ని డిసీజ్ ఆఫ్ ది సెంచరీ అంటారు. అంటే ఈ శతాబ్దంలో వచ్చిన ముఖ్యమైన వ్యాధి లెక్క. ఒకప్పుడు గురకంటే చూసి మనందరం చాలా జలస్ ఫీల్ అయ్యేవాళ్ళు. గురక పట్టుకుంటే నిద్రపోతున్న వాడికి ఏంటో హాయిగా అనుకున్న రోజు, కానీ అది కాదు. జాలి పడే రోజులు వచ్చాయి. వాడికి ఏదో ప్రాబ్లం ఉందిరా, అందుకే గురక పడుతున్నాడురా, ఈ గురకను ఇలా వదిలేస్తే చాలా ప్రాబ్లం రావచ్చు అనే విషయాన్ని ఈరోజు మనం ఇక్కడ పార్టిసిపేట్ అయిన ఫ్యాకల్టీగా ఆల్మోస్ట్ 26 మంది పార్టిసిపేట్ చేశారు. అందరూ నిష్ణాతులు, సూపర్ స్పెషలిస్టులు అందరూ కూడా, జూనియర్స్, సీనియర్స్, లేటెస్ట్ ఇన్ఫర్మేషన్ నాలెడ్జ్ ఉన్న వాళ్ళు కూడా పార్టిసిపేట్ చేసి, అంటే పెడుతూ మధ్యలో బ్రీతింగ్ ఆపేసినట్టయితే అప్పుడు రక్తంలో ఆక్సిజన్ శాతం తగ్గిపోయి చాలా దుష్ఫలితాలు ఏర్పడతాయి. దాన్ని ప్రమాదకరమైన పెడుతున్నప్పుడు ఏమవుతుందంటే మన ఊపిరి తీసుకునే మార్గంలో కొన్ని అవరోధాలు ఉండడం వల్ల అవి ముఖ్యంగా నిద్రలోనే అవరోధాలు ఏర్పడతాయి. మనిషి లేచున్నప్పుడు మనం మెలకువగా ఉన్నప్పుడు మనకి అవరోధాలు ఏమి ఉండవు. నిద్రపోతున్నప్పుడు మాత్రమే అవరోధాలు ఏర్పడి శ్వాస కొన్ని క్షణాలు అంటే సుమారుగా 10 సెకండ్లు ఆగిపోవడం, ఆ 10 సెకండ్లలో రక్తంలో ఆక్సిజన్ తగ్గడం, అలా తగ్గినందువల్ల శరీరంలోనూ మెదడులోనూ చాలా మార్పులు జరుగుతాయి. రావడం, తర్వాత రక్తపోటు పెరగడం, హార్ట్ అటాక్స్ రావడం, షుగర్ కంట్రోల్ కాకపోవడం. అంటే ఉదాహరణకు ఒకటి చెప్తాను, కొంతమందికి షుగర్ ఎంత వాడినా కంట్రోల్ కావట్లేదండి అంటారు. వారు కొద్దిగా ఓవర్ వెయిట్ ఉన్నట్టయితే, వారికి స్లీప్ స్టడీ చేసినట్టయితే వారిలో ఈ ప్రమాదకరమైన గురక లేదా అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఉన్నట్టుగా మనం ఐడెంటిఫై చేసి దాన్ని ట్రీట్ చేసిన తర్వాత వారి షుగర్ కూడా కంట్రోల్లోకి వస్తుంది.